ފޮތެއްގައި ވަރަށް ޢިބްރަތްތެރި ވާހަކައެއް މީ. ވަރަށް މުއްސަނދި މީހެއް. ދީނުގެ އަޅުކަންތައްތަކާ ވަރަށް ދުރު. އެހެންނަމަވެސް މީނަ މި ކާވެނި ކުރަން ވަރަށް ޞާލިޙު ރަނގަޅު އަންހެނަކާ. ވަރަށް ޞާލިޙު ރަނގަޅު އަންހެނަކާ މީނަ މި ކާވެނި ކުރަނީ. އެވެސް ވެދާނެ އިމްތިޙާނަކަށް. ނޫޙުގެފާނުގެ އަނބިކަނބަލުން ވެސް އީމާނެއް ނުވޭ. އެއްދަރިކަލުން އީމާނެއް ނުވޭ. އެހެރީވެސް އިމްތިޙާނު ﷲ ކުރިމަތި ކުރައްވަވާ. ވަރަށް ތަނަވަސް މުއްސަނދި މީހެއް. ވަރަށް ޞާލިޙު ހެޔޮލަފާ ރަނގަޅު އަނތްބެއް މި ލިބުނީ. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވޭ. ﷲ އަށް ޒިކުރު ކުރުމުގަ އަޅުކަމުގަ ގިނަ ވަގުތު ހޭދަކުރޭ. ޚިލްވަތުގަ އަސްތަޣްފާރު ކުރުމުގަ ގިނަ ވަގުތު ހޭދަކުރޭ. ވަރަށް ޞާލިޙު އަނތްބަކު މި ލިބުނީ. އެ އަނބިމީހާ މި ކިޔާދެނީ، އެ އަނބިމީހާ މި ކިޔާދެނީ، އަހަރެންގެ ކުރީގެ ފިރިމީހާޔަކީ، އޭގެ މާނައަކީ މިހާރު އެހެން ފިރިއެއްތާ ހުންނާނީ. އަހަރެންގެ ކުރީގެ ފިރިމީހާޔަކީ ހާދަ ތަނަވަސް މީހެކޭ. ހާދަ ތަނަވަސް މީހެކޭ. އެހެންނަމަވެސް ފަރުޟު ފަސް ނަމާދަށް ވަރަށް ފަރުވާކުޑަ، އޭނަ ނަމާދެއް ނުކުރޭ. އޭނަގެ އެހުރި ތަނަވަސްކަމުން މީހަކަށް ޞަދަޤާތެއް ވެސް ކޮށްނުލޭ. ސުބްޙާނަﷲ. ރަޙިމުގެ ގުޅުން ކަނޑާ، ޞަދަޤާތެއް ނުކުރޭ. މިހެން ގޮސް ބައިވަރު ގޯސް ކަންތައްތައް މީނާގެ މިހިރީ. ދެން ބައްލަވާ، ބުނަނީ ތިމަންނާ ގާތު އެއްދުވަހު ބުނެފިޔޭ، މެންދުރަށް ރަނގަޅު ކެއުމެއް ހަދާލަދޭށޭ. ދެން އޭނާ ރަނގަޅު ކެއުމެއް ހަދާދީފިޔޭ ބުނީ. ތިމަންމެން ދެމީހުން ދެން ކާން ތިއްބާ މީހަކު ސަލާން ގޮވާލާފިޔޭ. ތިމަންނަ ގޮސް ބަލާއިރު ވަރަށް ހާލުގަ ޖެހިފަ ހުރި ނިކަމެތި މީހެކޭ. ތިމަންނަ ބުނެފީމޭ، މިގޭގަ ކާއެއްޗެއް އެބަހުއްޓޭ، ހިނގާށޭ އޭނާއަށް އެތިކޮޅެއް ދެމާ. އެއްގޮތަކަށް އެއްބަހެއް ނުވި. ދޭނެ ކަމެއް ނެތޭ. މިއަދު ދީފިއްޔާ މާދަން ވެސް އަންނާނެ، ދޭނެ ކަމެއް ނެތޭ، ފޮނުވާލާށޭ. ބައްލަވާ، ސުބްޙާނަﷲ. ހިތުގެ ރަޙުމެއް ވެސް ނެތް މީހެއްގެ މައްޗަށް. ކޮންފަދަ ނުބައި މީހެއް މީ. ރަޙުމެއް ވެސް ނެތް. ދެން އަނބިމީހާ މިހިރީ ދޭ ހިތުން، އެހެނަސް ގޭގަ މިހިރީ ފިރިމީހާގެ އެއްޗެހި. ކާވެނިކޮށްގެން 10 ވަރަކަށް އަހަރުވީ ދަރިޔަކު ވެސް އަދި ނުލިބޭ އޭނާ ބުނީ. ދެން ކޮންމެއަކަސް ބައްލަވާ، އެ ދުވަހު ވަރުގަދަ އިމްތިޙާނެއް މި ކުރިމަތިވީ. އޭނާގެ އަންހެނުން ބުނީ އެއްވެސް އެއްޗެއް ނުދީ ފޮނުވާލާފިޔޭ. އެފަހުން ކުޑަ ދުވަސްކޮޅެކޭ ވީ މީނާ ވަރަށް ބަލިވެއްޖެ. ވަރަށް ބަލިވެއްޖެ. އެ ބައްޔަށް ބޭސްފަރުވާކޮށް ކަންތައް ކުރަން ޖެހިއްޖެ 2 އަހަރެއް 3 އަހަރެއް ވަންދެން. އެ ދުވަސްތަކުގެ ތެރޭގަ މީހާ ހަމަ އެއްކޮށް ހުސްވެއްޖެ. މީހާ ހަމަ ހުސްކޮށް މީހުންނަށް ދަރާ، މީހުންނަށް ވެސް ދަރާފި. އަތްމަތި ހުސްވެގެން ގޮސް. ބައްލަވާ. ދެން ބުނީ އެއްދުވަހު ޖެހުނު މައްސަލައިގަ ތިމަން ވެސް ވަރިކޮށްފިޔޭ. ދެން ތިމަންނާ އަތުގަ އޮތް ދެ ހެދުމެއް ދަބަހަކަށް ލައިގެން ދެން ހިނގައްޖީމޭ ގެޔަށް. ހުސްއަތާ. އެ މުއްސަނދި މީހާއާ އެކީ ދުނިޔޭގަ ކިތަން އަހަރު މި އުޅެދީ ބައްލަވާ. ދެން އޭގެ ދުވަސްކޮޅެއް ފަހުން އެހެން މީހަކާ މީނާ މި އިނީ. އަންހެން މީހާ މި އިނީ އެހެން މީހަކާ. އިނދެގެން ދެމަފިރިން މި ދުނިޔޭގަ އުޅެމުން އަންނަނީ އަލްޙަމްދުލިއްލާހި. ﷲ ދަރިޔަކު ވެސް ދެއްވާފި ދެ މީހުންނަށް. ﷲ ތަޢާލާ އެ ދެ މީހުންނަށް ދަރިޔަކު ވެސް ދެއްވާފި. ދެން ބައްލަވާ. ބުނަނީ ތިމަންނާ ފަހުން މި ކާވެނި ކުރި މީހާ އިނދެގެން ހަމަ ކުރީގެ މީހާއެކީ އިނދެގެން އުޅުން އިރު އެއާ ކަހަލަ ދުވަހެއް އަތުވެއްޖެ. މީރު ކާއެއްޗެއް ހަދާގެން މެންދުރު ކާން ތިއްބާ މީހަކު އަތުވެއްޖެ. ސަލާން ގޮވާލާފި. ކާކުތޯ ބަލާލިއިރު ކަމަކު ދާކަށް ނެތް. ތިމަންނަގެ ކުރީގެ ފިރިމީހާ މިހިރީ އައިސް. ހާލުގަ ޖެހިގެން ތިމަންނަގެ ކުރީގެ ފިރިމީހާ މިހިރީ އައިސް. ތިމަންނަގެ މި ފަހުގެ ފިރިމީހާ ކައިރި ބުންޏޭ އަވަހަށް އޭނާގެ އެހީތެރިކަން ފޯރުކޮށްދޭށޭ. ކާއެއްޗިއްސާ ލާރިއާ އެއްޗި ދޭށޭ އޭނާޔަށް. ދެން އަދި ފަހުން މި ބުނީ އެނގޭހޭ ކާކުކަން. ރޮއިފަ މި ބުނީ ތިމަންނަގެ ކުރީގެ ފިރިމީހާ އެއީ. އޭނާ އިނދެގެން އުޅުން އިރު އައީ މި ކަހަލަ ދުވަހެއް. މީރު އެއްޗެއް ކައްކައިގެން ކާން ތިބި ދުވަހެއް. އައޭ ގެޔަށް މީހަކު އެހީއަކަށް އެދި އެއްވެސް އެއްޗެއް ނުދިނޭ ދުވަހު އޭނާ. މިހާރުގެ ފިރިމީހާ އެ ބުނަނީ އެ ދުވަހު ތިގެޔަށް ދިޔަ އަހަންނޭ. އެ ދުވަހު ތިގެޔަށް ދިޔަ އަހަރެންނޭ. އެއްވެސް އެއްޗެއް ނުދީ ފޮނުވާލީމާ އަޒުމް ކަނޑައެޅީމަ ދެން ދުވަހެއްގަވެސް މީހެއް ކައިރިއަކަށް ނުދާނަމޭ. އަމިއްލަ މަސައްކަތުންނޭ ދުނިޔޭގަ ދިރިއުޅޭނީ. ބައްލަވާ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ބަދަލު ކުރައްވަވާ ގޮތް. وتلك الأيام نداولها بين الناس. މީސްތަކުންގެ މެދުގައި އެފަދައިންނޭ ތިމަން ﷲ ދުވަސްތައް ބަދަލު ކުރައްވަވަނީ، ދުވަސްތައް ހިންގަވަނީ. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. މާތް ﷲ އެއްވެސް ބައެއްގެ ޙާލަތު ބަދަލެއް ނުކުރައްވާނެ، އެމީހުން އަމިއްލައަށް އެމީހުންގެ ޙާލަތު ބަދަލު ނުކުރަނީސް. ﷲ އޭނާ ތަނަވަސްކަން ދެއްވި. އެ ތަނަވަސްކަމުގެ ބޭނުން ހިފާކަށް އޭނާއަކަށް ނޭނގުނު. އެ މުދަލަކީ އޭނާއަށް ﷲ ޙަވާލު ކުރެއްވި އަމާނަތެއް. ޒަކާތެއް ނުދޭ، ޞަދަޤާތެއް ނުދޭ، މީހަކަށް އެހީތެރިކަމެއް ފޯރުކޮށް ނުދޭ. އަދި ﷲ އަށް ޝުކުރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ އެއްވެސް އަޅުކަމެއް އޭނާ އަދާއެއް ނުކުރި. ނަމާދު ކުރުން ފަދަ އެއްވެސް އަޅުކަމެއް ނުކޮށް މި އުޅުނީ. ކިތަން އަހަރު އެ ދިޔައީ؟ ﷲ އެހާ ދިގު މުހުލަތެއް ދެއްވުމަށްފަހުގަ ދެން އިމްތިޙާނު ކުރިމަތި ކުރެއްވިއްޔޭ. ޞާލިޙު އަނތްބަކުވެސް ދެއްވި އޭނަޔަށް. އެ އަނބިމީހާވެސް އަތުން ބީވެގެން ދިޔައީ.